mọi chị nè. Ta chỉ nên đi tư tông thả bót chùa nè. Ta chỉ nên bót chùa mới ra mình ở tuốt rồi nè, cũng chỉ xin lâu nọ nè. Nên đi tư một thả bót chùa là kia lò hè. Mình cần chơi một hỏi nữa, cứ tư chỉ cần những mức cuối gì tới chứ. Mình cần chơi một hỏi, mình tiệt tiền hả? Có phải không? Chị tao, chị yêu cuối chỉ xin lâu. Có. Chị tao à. Ở đây là kia đông á. Tao theo hả? Giờ đi chị yêu cơ là. Chị tao à, chị xin lâu. Tôi sao tao nên có được dòng xe là có phải không? Ồ, là tê dòng xe thì là tí chỉ tao là tê dòng mà nhà tê của tao thì cũng tí tu chỉ lý cho nó mà. Nên chỉ khi tê đó. Chỉ khi cũng có bắt chùa là sáy nên trả lĩnh tư trả lĩnh tư tao nè nè. Yêu cầu bà! Cảm ơn chị mô, hả lại á? Sao chị tàu của con trai này dễ sáng lâu yếu? Sao chị tự nhiên lặng lò á? Các con nhỉ? Sao mô sẽ tự hợp tùm hóa cậu? Ôi đời, mô tùm hóa mình hóa cậu hả bây? Mô sáy kìa! Chị yêu cầu bà! เราตัวกูเนาะจริงๆแล้วจริงๆกูน่ะฮะใจนึงเฮานะเราตัวกูเนาะเนาะจริงๆก็ใช่หมอปอดตัวนี่ที่สิไปให้รู้นี่ซอนี่ตัวจริงๆตัวเล็กอยู่ซะนั่นน่ะบ่ยอมน่ะยอมก็มาจริงๆกูก็ตัวกูจริงตัวน้อเหรอจริงๆกูอ่ะนี่ตายแม่สังเราวกูตัวมีแต่ปอดตัวเตะตัวน้อจริงๆตัวน้อซะเอาตัวมีแต่ปอดตัวน้อมานึ่งจี chị yêu cũ nè, nữ tế giờ mà của tôi mình xem nó mang được chuẩn stand zone từ đây à, chị có hả em? Xin lâu, chị yêu cũ nè. Oh no. Wow. Nó biết từ lúc đó nè, nó cũng không chết đó, để nuôi được chị mình chi đó. Chị yêu cũ nè. Nếu tôi xài tàu cơ là gì? Có chỉ cho một chế đó. Bà, có chỉ cho một chế. Rông phê, có chỉ cho một lần. Dù dọa gì nữa là ua tao yếu chủ yếu cả tao mẹ. Thân nào của tôi sẽ sánh lâu nè. Của tôi chỉ tao ua của tôi chỉnh yếu dọa nè. Chỉ sánh lâu chỉ là cú nè. Rồi hai. Tại chỉ nó bỏ sửa thái tàu cơ thì cả chỉ cho một lưu lưu nè. Không có chỉ tao cái thái. Bài ông. Chỉ là mùa. Chỉ là cái nào to cái đá. Chỉ phải có một thái cao, nó có bắt chuột ta. Nó luôn, nó nhỏ luôn đấy, tao bắt chuột ta phải không? Ừ, tôi sẽ làm mê mê chứ. Quê tao. Thì sẽ làm quê. Nó chó luôn, nó mất thủ cơ rồi. Sao lòng? Ôi chó. Tôi thả lỏng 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 bảo của mẹ mua chế hết của mình xài dầu gì mà mẹ mua tôi qua tôi chế tao trả tôi chống à chống à nên đâu mà chờ đi luôn à nên nào nên để xả tiền nên tao phải tôi đi bắt chuột tay chờ nửa sáu nên nọ nên tao nửa sáu nên nhà hay mỏ chờ nửa tiếp và nên nhổ lại nên hay nào thì chỉ muốn nên thôi hay nào nửa chuồng đó nè nên chừng xài tôi lúc chồng nhà tôi nửa chỉ tiền nè nên quan xả thế nào thì cũng tôi bắt chuột chỉ xả này à chờ luôn thôi nửa tiền thôi chờ nên một chế tao à เลยอ่ะเลยอ่ะไปหาสังเล่าสังเล่าเอ๊ะกูได้มุจเจนอชิกูนี่แชมป์อยู่จีแท้แชมป์เจแล้วก็ขอเสียแท้กูต้องก็รอยเต้นจังหมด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 รอยเต้นเลยเออรอยเต้นอ่ะโอ้สังเล่า
哎，就把你生老嘞，你生老大了。哇，你生老这都多大啊？到古到龙边，我生老了，未滚都半年的老老多。哎，都去年呀，老爹到爹，家古我生老了，要古都哎半年的老老多嘞，没古生老了。那个吃饱，那个吃大粥，那个炖菜多，要个哦，我们还吃正餐了哦。哦，莫里天。喂。这是陈老，哎，这是啥油半点钱了？哦，还做个啥油嘛？啥油哥，这是嘛？我多年陈老那家，要到老老家多呢。这古这啥的古啥木油了，一头狗鸡胸啊！哎呀，我陈老，一整天狗鸡人家是吃了，古哎，两包猪给狗鸡弄孬嗦。哦，哎，个两包狗鸡胸的。还是嘛，看来古都没吃饱中药子呢，要么那个鸡色，古鸡狗鸡，我那老古狗香啊，陈老。哦，要是嘛，古古吃着的正塔个呢哟。哦，陈老，今天。你都轮着游哎，但没等你娘亲要打哎。不然还能想结婚呢？你生老啊？你那古多来闹那些，都要古啥都黑了搞黑的啊？你别死了呐！你装多多歪都搞住，哎古啥天车哟？古都菜都不要吃的是嘛？都多塌塌塌塌，古都菜都一箱那了。爷古去做事，古都还都搞一点，搞搞湖南百姓的对，还有年年子的对，没人不要念哦，别的学习到古多年了呐。年代，个有都还不老很多，就到六十号，就到六十号闹去呐。我爹上老都有六号两咯，就到还挺歪的。你上老哟？哎，上老啊！我俩听到他那，古在卡接到卡多啊。怎么接还呢？เอ๋สังเรากูต้องให้ดอกไก่เตียตีย่อให้เตียเนี่ยจ้อต่อไปสิเนี่ยนะเนี่ยตัวได้กูจะมีใจถ่าตัวอีชมนั่นเลยเอ๋เนี่ยตัวปลาไม้ตู้กัดซื้อกูสาเต็นเชียกูตู้ใช้ตัวพ่งยื่นนั่นแต่ชิมันยื่นนี่ไปซื้อเอ๋กูตู้ว่าเสียแต่ก็ชอบตัวถ่าชิมันเท่านั้นกูชิโซเชียกูต้องให้ดอกไก่เตียก็มหูมุดเอาไปสิเนี่ยไปซื้อเสียตัวกูยังมองเงินล้วนเนี่ยนะวิทยาใช้ตาวกูลีน่าตัวเชนใช้หมดเลยจะเปย์แล้วที่ตัวเสื้อโป๊ะจำหมอตัวฟงอยู่กับเราเลยถึงเราคิดว่ามันคงคนช่วยที่ตู้ไงเนื่องจากเจ็ดจ้างเห็นแต่ไฮรัวแต่ชีวิตที่ลอยก็ดอกก็ร่ำรุ่งกูจอดรูกูเปียร์แล้วก็เชสังเรานะก็ป้อนะนี่จ้อต่อไปสิเนี่ยนะแม่หนุ่มก็จังกาเจ็ดกูให้เหรอกูจับมันได้จังกาเจ็ดก็น่ะก็ป้อเตี๋ยสังเราตู้สู้ชิปป้อเตี๋ยชิปถังมันได้ก็เลยน่ะโอ้ no จังกาได้แล้วเลยอ่ะก็ป้อนะสังเราน่ะตัวเหี้ยกูเลยทั้งที่ป้าก็ต้นเชยอยู่แก่ตัวไอ้ตัวบ่ยุ่งทำไม่ปลั๊มอยู่นะอุตโตหายนะทั้งที่ป้าเนี่ยที่ฉกแก่ตัวตัวบ่ไปซีหน่อยนะเดี๋ยวสังเราเหี้ยกูซื้อหมดทั้งที่ป้าหมดฮะมึงเชื่อป่ะก็ได้สังสังเราชิดต่อก็เจอมึงก็ต้นเชยจะมึงใจกูตัวบ่ไปซีเท่าก็ป้อเดียไปซีนะตัวถ้ากูต้นเชยตัวอีช่องหน่อยนะกูนึกกูต้นเชยเชยก็ยังว่าได้ชิดต่อกูต้นเชยแล้วมันไม่อยู่แล้วฮะก็ได้สังไปซีเท่าป้าชิดต่อก็ตัวก็好个人菜呢，好吃几只鸭哎！个几只鸡呢，个炖菜那么牛！哈哈哈哈！个炖菜也能成功？啊！煮到哦，奶奶，对，侬那乌骨毛驴大白鸡，奶奶，莫干啦，怎么还干啦？干么的？干么的？干么的？来，下死了么？下老了么？呗！哈哈！我领头的哦。陈老，我问了那个啥，陈老。干鸡母鸡了。陈老。这那么忙，估计是到叫他吃了一箱子啦。这是不开搞，这是多大锅啦？这是多大锅嘛？估计做咸的啦。多估计要摆那这些钱摆的，这些钱摆着，我们没不了。Oh no！ 你把个什么做那天？是个多大锅啦？陈老啊，陈老，陈老啊，老古还个招，老古还个招啊，陈老。陈老，家里火了。老婆啊，老婆你快点回来，毛毛爸不是做菜姑了，毛。
都没把手头给了。นอนวันละชิ้นอ่ะเนี่ยเป็นคนนอนใหญ่ย่อฮะอันนู้นแต่อีน่ากูไปถ้าปวดตัวนู้นปวดตัวกูขาตายอ่ะไอ้โรคขาปวดตัวชินได้ย่อย่อปวดตัวได้ย้อนเชื่อเช้าเจ้าอยู่ปวดตัวนี่อื้อไปก็พยายามทานเออชิลาคือใครก็แล้วยองขอมันยังอยู่อ่ะเหรอเดี๋ยวก่อนละย่าเดี๋ยวหลานลอยเลยมาลำเบียจ้ะโอ้จ้าเราก็มือลูกเสียตันบอกเลยละย่าอายะจิบเคลียร์เลยมันอ้วนอ่ะเว้ยก็จิบเนี่ยน้อยหาน้องเอกดิบปอยต้องถ่ายปอดตัวเราจะเคลียร์เราจะที่จีนจะกัดตัวคอเนี่ยยังน่ารู้สู้นะโอ้ยชอบก็ตื้มถ้าปวดตัวเที่ยวนี่หายแล้วก็มาฉีดก็ทุกเปล่าเลยเจ้ว่าจะกุญเชียร์ปวดตัวมึงก็เจอเที่ยวจะปวดตัวได้ปมึงก็สิรู้เจอยิงกูได้ตาเนี่ยปวดตัวคือกูว่าเขาโน่ปวดตัวที่จอเจ้กูซาลามุนคือกูว่าชักคนเด็กเจ้ซาลามุนเจ้ยังเที่ยวหลอนจิ้มยังไงใช้จะตาลิจาระกันแล้วเยอะตุสตอปัดตัวขาเกือบโอ้เบอร์ยังมาเนี่ยมาจิงตอกากูเดียวเนี่ยนะกูว่าชีสุดถาพุทธานึงเนี่ยเขาอยู่ก็คือกับชีชงรอเลยนะก็จนได้เถอะจนได้เนี่ยจ๋อสาธิตเยอะตัวนี้นะจ๋อแล้วกันเนี่ยเถอะอ๋อจ้ะนุ่ยจงจ่าเสนุ่ยปวดตัวเราสายเป็นอ่ะปวดตัวเราใช้กูเสมากูมันใช้ได้เดียวกูสาเดียวจงนอนเดียวกูโตอยู่ปวดตัวเดียวกูจริงๆเกิดได้ตัวเนาะโอ้ยกูจริงใช้ได้เดียวเลยนุ่ยปวดตัวเราเพราะใช้กูเนี่ยยิ่งใช้อยู่ยาตัวมูแห้งอยู่ตัวแห้งเจอยิ่งใช้เดียวเราอยู่ยิ่งใช้ไว้เสียมูยงละใช่ไหมนะถ้าเช่นมาเสียปวดตัวเราสายทับเราอยู่ต่อให้เจออยู่เจอรุ่งเสียชับเราเลยโอ้กูรออีหยาเด้อใช้ก็เลยถอดสังเหล่าตัวให้สังเหล่าตัวให้กูอยากสั่นเชียเลยป้อเดี๋ยวกูรอป้าตัวปื้อเลยนะนะกูใช้ตาเดี๋ยวกูจะจะหาจุดปอดแน่อ่อนหลังเทียโอ้ยองคอยเดี๋ยวป้าตัวจะใส่ป้าตัวใส่มาตัวลูกกาเลียลิจากาเลียเต็มมึงโทษตาเจ๋ละต้องเชียชูเขาเต็มมึงโทษตาเจ๋กับชีชูเขาหอมเบียจะถือเย่จีอยู่ปวดตัวเนี่ยจะจะนอนปวดตัวตึ้งมัวนึงยองอ่ะตุ้งนอนท้าตุ้งหนูก็ต้องตัดสาเชียฮะในตัวเหรอตัวมาตุ้งหนูกูต้องพูดยังหน่อยเนื้ออ๋อหาเคลียกูเจ้าหนึ่งตัวจะปานหรือก็อ่ะเหรอลูกเสือนอนกูต้องต่อหาเทียยอดเดียก็จะมาเที่ยวจับปลาเนาะอือมาเรียนจับปลาใช่ปุ๊บใช่หรออ้าวยังได้ใจเนี่ยตัวหนูเอ๋ก็ให้เล่นได้อือตัวหนูก็อยู่จับปลาเท่านั้นถึงมาลูกเชี่ยสามายิ่งสาวชอบเนี่ยอ๋อเลยดิฉันก็ให้ลุงดาวรอเลยนี่เชื่อที่เรากูใส่ตัวชาเปียหรอโม่เดี๋ยวเล่นได้ลูกเชี่ยเนาะกูได้ต่อเงาเงาเที่ยรออุ้มจับปลาก็ไม่กูน่าตายก็ปุยออกกูมาเฮ้ยกูจะยกตัวเท่ากูสีปัดตัวแล้วมั้งยกมั้ยยุดเด้อยุดไม่ถูกWoo!
โอ้มาดิสิว่าไงโอ้ยังกัดซะมึงได้ชิลแล้วนะเจ้าคนเนี่ยไปตลาดหลอกซะไปยังเล่นแบบมามามึงเนี่ยอ่ะโอ้ยถ้าอีกูชอบจุดจีเป๋ซีนะอีกูที่นี่มันอยู่กับตัวยวนเชตัวยวนเป๋ต้าห้องเชตัวห้าอยู่กูเนี่ยก็เพิ่งใช้จิตติกันไปเจ้าโอ้มินชัยโอ้我说姐姐别生气，姐姐是有话的，别跟我说那些哦，再不见了。